traditional through the custom of practice of land and culture. ดีบ้านนาก็สบายดี เอวกระวง Of the people of Chiang Mai, we will always continue to provide services with utmost attention, care and punctuality as we take you as many Group Company Limited. Within the concept of sustainability towards the community, people and the environment, it aims to preserve and promote the cultural heritage of Yi Eng Festival in Chiang Mai. ทุกคนได้ผ่อเห็นบางขบวนนะเจ้า ตี้ถ่ายได้ ก็คือแบบสลับซับซ้อน Design, we pay attention to the natural and artistic identity of local traditional art. We also ขอบใจ๋ ขอบคุณทุกคนมากๆ เลยนะเจ้า ฝากกดติดตาม กดไลก์ กดแชร์ ช่องแจ่มสีบ้านนาตวยเน่อ เป๋นขบวน ขบวนไปวันนี้ก็มีโอกาสเหมาะเจาะ ค่ำๆ เย็นๆ บรรยากาศดี บ่แดดก็บ่ฮ้อน บ่อบอ้าว กับบรรยากาศเย็นๆ สบาย ขบวนตี้ผ่านมาก็เป๋นของโรงแรมภาคเหนือ ส่งเข้ามาประกวดกับเปิ้น เปิ้นก็ได้ตกแต่ง แต่งองค์ทรงเครื่องกั๋นงาม นี่ก็ขบวนรถสามลมสามล้อก็มีนะเจ้า นี่เปิ้นก็เริ่มจัดเตรียมกั๋น แจ่มสีก็ได้ถ่ายแบบรวบๆ มาหื้อทุกคนได้ผ่อนะเจ้า บ่เถิงกับว่าไปชัดแจ้งแจ่มแจ๋วเหมือนช่องคนอื่นนะเจ้า นี่ก็แบบลางๆ แบบรวบๆ มาหื้อทุกคนได้ผ่อกั๋นนะเจ้า ขาดตกบกพร่องเบิกพร่อง ตันๆ เครือๆ ก็ขอโต้ษขออภัยตวยเน่อทุกคน นี่เลย นี่ นี่ พี่มาแล้ว ขอบอกขอบใจ๋ตี้เข้ามาผ่อช่องน้อยๆ ช่องนี้ ช่องนี้จ้วยผลัก จ้วยเชียร์ จ้วยดันหื้อมันผ่านกฎของยูทูบเร็วๆ ตวยเน่อเจ้า ฝากกดติดต๋ามแน่ทุกคน ตี้เข้ามาผ่อช่องแจ่มสีบ้านนา วันนี้ก็เป๋นกระทงใหญ่ ใผบ่ได้มาผ่อมาแอ่วก็เข้ามาผ่อช่องแจ่มสีบ้านนาได้นะเจ้า ฝากผ่อฝากกอยกั๋นตวยเน่อ บางอันก็ถ่ายไก๋ บางอันก็ถ่ายใก้ ทุกคนได้ผ่อ ว่ามีคนมากหน้าหลายต๋า ต่างถิ่นต่างแดนเข้ามาเยอะนะเจ้า ฝรั่ง คนจีน คนต่างชาติ มีหมด มีหมด มีประมาณหลาย หลายชาติหลายเผ่าพันธุ์นะเจ้า เปิ้นก็เข้ามาประกวด ตี้ในนี้นะเจ้า ในเมืองเจียงใหม่มีขบวนหลาย ของจีน ของญี่ปุ่น ของกงสุลนั่นกงสุลนี่หลายตี้ แต่ละกงสุลก็จะมาตั๊ดนี้กั๋นนะเจ้า ทุกขบวนก็มีของกงสุลนั่นกงสุลนี่ ของโรงแรม ของสมาคมนั่นสมาคมนี่ ของโรงเรียนนั่นโรงเรียนนี่ ของครูบาเจ้าศรีวิชัย ทุกคนก็คงฮู้นะเจ้า ถ้ามาเจียงใหม่แล้วก็ได้มากราบมาไหว้ครูบาเจ้าศรีวิชัย อยู่ตี้ดอยสุเทพนะเจ้า สวยสดงดงามอร่ามต๋า ในค่ำคืนนี้เลยนะเจ้า ทุกคนเข้ามาผ่อกั๋นเยอะๆ เลยเน่อ ที่มีต่อพระพุทธศาสนาในดินแดนล้านนาแห่งนี้ และในโอกาสสำคัญที่ครูบาศรีวิชัยจะได้รับการเสนอชื่อต่อยูเนสโก ให้ได้รับยกย่อง เป็นบุคคลสำคัญของโลก ด้านการศึกษา ศาสนา วัฒนธรรม และสันติภาพ จึงได้ร่วมประกาศเกียรติคุณของครูบาเจ้าศรีวิชัย อายุ ไปตำบลตาดลำไย ไปรอบไปตำบล ขบวนไปขาวเลย เวทีใหญ่ก็อยู่ เจ้า บ้านเจ้าใช่ สวยสดงดงามในค่ำคืนนี้ ชาวต่างชาติก็เยอะแยะมาถ่ายรูป มาเซลฟี่กั๋นเยอะแยะมากๆ เลย ใผเข้ามาผ่อห้ามลืมกดติดตามกั๋นตวยเน่อเจ้า จะได้บ่พลาดคลิปใหม่ๆ ถ้ามีก๋านมีงานตี้ไหนตังใด ก็จะได้มาถ่ายคลิปหื้อทุกคนได้ผ่อได้กอยกั๋นต่อๆ ไป จะได้มีก๋ำลังอกก๋ำลังใจ๋ทำคลิปต่อไปหื้อทุกคนได้ผ่อนะเจ้า คืนนี้ก็เป๋นกระทงใหญ่ประจ๋ำปี๋ 2566 เป๋นคืนวันอังคารตี้ 28 นะเจ้า เทวะบันดาล บังเกิด เยอะแยะมากมายเลย คนใดเข้ามาแล้วก็ต้องเข้ามาถ่ายรูปเซลฟี่กั๋นทุกคนเลย ทุกคนจะมาว่าสวยงามขนาดไหน ถ้าใผเข้า นักท่องเที่ยวเข้ามาก็มาถ่ายรูปกั๋นเยอะแยะเลย สั่นๆ เบลอๆ สั่นไปนิดหน่อย ภาพอันอาจจะมือสั่นไป อาจจะบ่ดีหน้อยนึ่ง ก็ขอโต้ษขออภัยตวยเน่อ แจ่มสีบรรณาก็จะได้ปรับปรุงแก้ไข คอมเมนต์กั๋นเข้ามาเลยนะเจ้า ว่าเป๋นจาใดพ่อง คลิปของแจ่มสีบรรณานี่จะได้มาปรับปรุงเปลี่ยนแปลงแก้ไขนะเจ้า อันนี้เป๋นสมาคมโรงแรมไทยภาคเหนือ ส่งเข้าประกวด สวยสดงดงามนะเจ้า เยอะมาก โทรศัพท์จะไม่อยากลุกเลย คลิปนี้แจ่มสีก็ขอจบไปเพียงเต้าอี้ก่อน ฝากกดติดตาม กดไลก์ กดแชร์ตวยเน่อเจ้า ขอบคุณเจ้า สวัสดีค่ะทุกคน คืนนี้นอนหลับฝันดีนะเจ้า ขอหื้อแอ่วกระทงปลอดภัย เดินทางปลอดภัยกั๋นทุกคน ยังมีต้นกัลปพฤกษ์ นะ ต้นไม้เจ้า ที่ให้ผลสำริด เจ้า ตามปรารถนาอยู่สองต้น ที่คอยผลิดอกออกผล เป็นแก้วแหวนเงินทองมณีมีค่า หรือแม้แต่ปรารถนาสิ่งใด ก็จะได้สิ่งนั้นตามประสงค์ เพียงสอยผลลงมา พร้อมอธิษฐาน